నాకు అంటే ఇట్స్ రియలీ నైస్. ఇది ఒక ఐ థింక్ దిస్ ఇస్ 5 floors కదా ఈ రెస్టారెంట్. 5 floors రెస్టారెంట్ మామూలుగా అంటే ఫుడ్ అండ్ బెవరేజ్ కూడా చాలా కష్టమైన బిజినెస్, జస్ట్ లైక్ ద మూవీస్. సో ఐ విష్ దెమ్ లక్. ఇంకా సదర్న్ స్పైస్ ఇస్ గ్రోయింగ్. బంజారా హిల్స్లోని జూబ్లీ హిల్స్, ఫిలిం నగర్, ఇక్కడ అబిడ్స్, ఇక్కడ దెర్ ఆర్ లాట్స్ ఆఫ్ ఫ్యామిలీస్. ఇక్కడ చాలా మంది ఫ్యామిలీస్ ఉన్నారు కాబట్టి ఐ థింక్ దే వాంట్ టు కమ్ డౌన్ ఒక వీకెండ్ అయినా ఒక వీక్ డే అయినా ఐ థింక్ దట్ బీ కమింగ్. సో వాళ్ళు చెప్పినట్టు 200 థాలీస్ ఎవ్రీ డే షుడ్ గో అండ్ ఐ విష్ దెమ్ లక్. సో ఆవకాయ ముద్దపప్పు అన్నం ఇస్ మై ఫేవరెట్. యా. యా, ముందుగా సదర్న్ స్పైస్ గురించి చెప్పాలంటే ద ఓనర్స్ పార్థసారథి గారు అండ్ పద్మజ గారు అండ్ భవ్య, దేర్ లైక్ ఫ్యామిలీ. ఇవాళ ఇక్కడికి వచ్చి ఈ రెస్టారెంట్ ఓపెన్ చేయడం ఐఎమ్ ఫీలింగ్ వెరీ ఆనర్డ్. మొదటి సినిమాకి మాకు ఇంత లవ్లీ ఆపర్చునిటీ ఇచ్చినందుకు బిగ్ థ్యాంక్స్ టు దెమ్. అండ్ ఫుడ్ విషయానికి వస్తే తను అన్నట్టు ఆవకాయ ముద్దపప్పు అన్నం ఇస్ వెరీ నైస్. ఇట్స్ లైక్ ఇంట్లో తినేటట్టు ఉంది. And yeah, we're actually heading for lunch, so I'm looking forward to eat more. And my cinema gurinchi, like we just said a few minutes ago, చాలా అప్రిసియేషన్ వస్తుంది, ఆదరణ జనాల నుంచి మా ఇద్దరికి, మా క్యారెక్టర్స్గా యాజ్ యాక్టర్స్ అండ్ మా కథకి అన్నిటికీ. సో నిజంగా చాలా ఆనందంగా ఉంది మొదటి సినిమాకి ఇంత రియాక్షన్ అండ్ అప్రిసియేషన్ రావడం. ఇట్స్ స్టిల్ రన్నింగ్ ఇన్ ద థియేటర్స్, తప్పకుండా చూడండి. అండ్ యా, థ్యాంక్ యూ. అందరికీ నమస్తే. సదరన్ స్పైస్ 9th బ్రాంచ్ ఓపెన్ అవుతా ఉంది. ఇట్స్ అన్ అమేజింగ్ ఫీట్ యాక్చువల్గా. అంటే ఫుడ్ ఇండస్ట్రీలో ఒక నమ్మకం ఉంటేనే ఇన్ని బ్రాంచ్లు ఓపెన్ చేయగలరు. కంగ్రాచులేషన్స్ టు ఓనర్స్, టీమ్ అందరికీ కంగ్రాచులేషన్స్. అండ్ అలాగే దొరసాని మూవీకి చాలా దిక్కుల నుంచి అప్రిసియేషన్స్ వచ్చాయి. బట్ సదరన్ స్పైస్ యాజమాన్యం సినిమా నచ్చి మీ టీం మాకు రావాలి అని కోరుకోవడం నేను చాలా హ్యాపీ ఫీల్ అయ్యాను. థ్యాంక్ యూ సో మచ్ సార్. మంచి అప్రిసియేషన్ ఇది. అండ్ ఆల్సో ఐఎమ్ రియల్లీ ప్రౌడ్ ఆఫ్ ఆనంద్ అండ్ శివాత్మిక అండ్ మహేంద్ర. ఈ ముగ్గురు కలిసి ఒక మ్యాజిక్ చేశారు. చాలా ప్రౌడ్గా ఫీల్ అవుతున్నాము ఈ మ్యాజిక్కి. సో వాళ్ళకు ఇదే ఫస్ట్ టైం వచ్చి ఓపెన్ చేయడం నాకు వాళ్ళిద్దరు లక్కీ స్టార్స్. సో సదరన్ స్పైస్ కూడా లక్కీ స్టార్స్ అవుతారని నేను బలంగా నమ్ముతున్నాను. సో 10th బ్రాంచ్ కూడా మా వాళ్ళని పిలవాలి, ఆనంద్ అండ్ శివాత్మిక పిలవాలి. సో కంగ్రాచులేషన్స్ అగైన్ అండి. మనస్ఫూర్తిగా కోరుకుంటున్నాను. అదేవిధంగా దొరసాని ఫిలింకి మంచి అప్రిషియేషన్ వస్తుంది. ఇంకా సినిమా ప్రాపర్గా రన్ అవుతుంది. అందరూ చూసి ఎంజాయ్ చేయమని కోరుతున్నాను. థ్యాంక్ యూ. అందరికీ నమస్కారం. ఈరోజు మమ్మల్ని ఇక్కడికి పిలిచిన పార్థసారథి గారికి, పద్మజ గారికి, మేనేజ్మెంట్ టీంకి అందరికీ చాలా థ్యాంక్స్. ముఖ్యంగా ఇప్పుడే తెలిసింది పార్థసారథి గారు కూడా 2 సినిమాలు నేషనల్ అవార్డ్ సినిమాలు తీశారండి. సో దానివల్ల నాకు అర్థమైంది ఏంటంటే వారికి దొరసాని సినిమా చూసిన తర్వాత ఆ సినిమా ఎంత నచ్చిందో, నేషనల్ అవార్డ్ సినిమా అవార్డు గ్రహీత ఆయన. సో ఆ సినిమా నచ్చినందుకు ఆ కనెక్షన్ తోటి మా మీద ప్రేమతో ఈరోజు మమ్మల్ని పిలిచి ఈరోజు ఇనాగ్రేషన్ పిలిచినందుకు చాలా థ్యాంక్స్ సార్. రియలీ అప్రిషియేట్. సో ఐ రియలీ విష్ ద టీమ్ సదర్న్ స్పైస్ 9th branch vegetarian, which is even better actually. I'm not vegetarian, but I eat very little amount of meat. So I like vegetarian food. So it's a great opportunity for you to really grow even bigger in terms of vegetarian restaurants, because not many in Hyderabad. Wherever I go, I see everywhere meat, and sometimes I get fed up with that. So there are very few vegetarian restaurants in the city. It's a great opportunity for you to really make it even bigger. So I wish you all the team, management team, for the success. And also దొరసాని గురించి చెప్పాలంటే మాకు చాలా
ప్రశంసలు వస్తున్నాయి. చూసే వాళ్ళందరూ చాలా బాగా మెచ్చుకుంటున్నారు. దానికి ముఖ్య కారకుడు మహేంద్ర. దాదాపు ఒక 5 సంవత్సరాలు తపస్సు లాగా ఈ సినిమా గురించి ఆలోచించి సినిమా తీయగలిగినారు ఆయన. సో మేము వీఆర్ వెరీ వెరీ ప్రౌడ్ దట్ బీయింగ్ పార్ట్ ఆఫ్ దిస్ ఫిల్మ్. అండ్ ఆల్సో అవర్ కిడ్స్ ఆనంద్ అండ్ ఆల్సో శివాత్మిక, దెవ్ డన్ బ్రిలియంట్ జాబ్. ఇది ఫస్ట్ సినిమా అయినా కానీ వాళ్ళు మీరు సినిమా చూస్తే ఇది ఫస్ట్ సినిమా లాగా అయితే అనిపించదు. సో కంగ్రాచులేషన్స్. మా పార్ట్నర్ శ్రీధర్ గారికి, ధీరజ్ గారికి థ్యాంక్స్ ఫర్ బీయింగ్ పార్ట్ ఆఫ్ దిస్ హార్డ్ వర్క్. So once again, congratulations and all the best for future of this restaurant chain. Not 9, maybe 900 restaurants in the future. Thank you.